启示录第8章。羔羊掀开第7章以內嘅事，天燈點點冒sáng，差唔多半點鐘，然後我看到企在上帝面前嘅7個天使，有7支號筒交本記到。然後有一個天使出來，拿頂金香爐，企在祭壇前，有千多香交本記。本記同眾聖徒嘅祈禱，向下獻在寶座前嘅金壇燈。這條香所發出嘅煙，讓眾聖徒嘅祈禱，就對天使嘅手中升到上帝嘅面前。接着，天使拿頂香爐，將香爐裝滿壇燈嘅火，飛到天上去，聽得就像雷公，有隆隆公嘅聲。入冷到天堂，然後嘅7個拿頂7支號筒嘅天使就準備愛盤號筒，第一個天使一盤號筒就有鞭炮老火殘等血倒在天上，第個1/3就燒掉，樹嘅燒掉1/3，所有嘅青草全部燒掉。第二個天使一盤號筒，就有一座像戳燈火嘅大山飛落海度，海嘅1/3變做血，海度嘅生物死掉1/3，山也壞掉1/3。第3個天使一盤號筒，就有一粒大石呢，像戳燈嘅火把對天燈跌下來。落在1/3嘅火把，然後一切嘅水源當過，粒石呢名按到腐毒，水嘅1/3就變腐，因為水變腐，千多年啉了嘅水就死掉。第4個天使一盤號筒，日頭嘅1/3，日光嘅1/3，然後石呢嘅1/3。全部受到攻擊，按樣日頭、日光，到神呢就失掉1/3嘅光，日石頭嘅1/3冇光，暗不是也係按樣。我又看又聽到一隻在空中比千高嘅音調大聲講：慘嘞，慘嘞，佢在天上嘅人慘嘞！因為那位3個天使就會噴火筒嘞。